กราบสวัสดีนะครับผม FC ทางช่องยูทูบบุญชนกฟาร์มร้อยเอ็ด ทุกผู้ทุกคนนะครับ สวัสดีพ่อแม่พี่น้องนะครับผมที่เข้ามารับชมคลิปของทางฟาร์มในมื้อนี้นะครับ อันนี้ก็มื้อนี้ก็วันที่ 15 สิงหาคมนะครับ ช่วงแลงๆ นะครับผม เฮาก็สิมาเปิดแบ่งงัวแม่ลูกคือเก่านะครับ ให้พี่ให้น้องได้เบิ่งชัดๆ ใกล้ๆ อีกรอบนะครับผม เข้าเรื่องกันเลยนะครับ นี่เป็นแม่ลูกเมียนะครับผม นี่ลูกประมาณตัวที่สามนะครับ บ่เกินตัวที่สามนะครับ แม่สูง 128 นะครับผม กับลูกสาวนี่ครับ ลูกสาวอยู่ประมาณ 2 เดือนกว่าถึง 3 เดือนนะครับ กินหญ้าเป็นหญ้าเก่งๆ นะครับผม ทั้งแม่ทั้งลูก ลูกเพิ่นก็สิมีนี่นะครับ ที่เคยแจ้งไปนะครับ เป็นคราบน้ำมันกั๊กนะครับผม เดี๋ยวก็หลุดออกแล้วนะครับ เดี๋ยวก็หลุดออกแล้ว ภูมิปัญญาชาวบ้านเพิ่นเอาทาขี้เหี้ยนงัวซื่อๆ นะครับผม บ่มีปัญหาอิหยังนะครับ แม่เพิ่นก็ทรงดีนะครับ เนื้อหนังดี เนื้อหนังดี เอาไปพัฒนาต่อได้นะครับ หม่องใดหญ้าได้หลายนะครับ เฮาถ่ายพยาธิบำรุงให้แล้ว คราวเดียวก็อ้วนนะครับ งัวน้อย ครบนี่นะครับ 21,000 บาทนะครับ 21,000 ต่อไปเป็นแม่ลูกเมียนะครับ เออ เป็นแม่ลูกผู้นะครับ แม่สูง 135 นะครับผม นี่แม่สูง 135 นี่สิสูงแน่นะครับ โค้งใหญ่อยู่เด้อครับผม แต่ขาดน้ำเลี้ยงจักหน่อยนะครับ เพิ่นเลี้ยงลูกอยู่ ลูกชายนะครับ ลูกชายอายุประมาณ 3 เดือนนะครับผม ประมาณ 3 เดือน นี่นะครับ บ่มีตำหนิหยังนะครับ แต่ละตัวบ่มีตำหนิหยังเลยนะครับ ประกันตำหนิให้ ขาถกขาถอน ส่วงสุดหางดอกนะครับผม ประกันตำหนิให้ ครบนี่ 22,000 นะครับ 22,000 คันยกไปก็ 39,000 นะครับผม คันยกหมดนะครับ สี่โตนี่เอาไปเลยครับ 39,000 นะครับ คุ้มค่าแน่นอนครับผม ราคาบ่ได้ตึงมากนะครับ บ่ได้ตึงมาก กินหญ้าเป็นนะครับ กินหญ้าเก่งๆ นะครับผม เอาไปใส่หญ้าได้ หม่องใดหญ้าหลายนะครับ ได้งัวสี่โตนะครับ บ่ถึงกับตัวละหมื่นนะครับผม จั่งใดก็คุ้มค่านะครับ เลี้ยงไปมีกำไรแน่นอนครับผม เลี้ยงแบบตาสีตาสาบ่รู้หยังก็ได้นะครับ ขายงัวบ่ต้องขายตัวได้ละหมื่นน้อยๆ ขึ้นก็ได้กำไรแล้วนะครับผม นี่งัวสี่โตนะครับผม เป็นแม่ลูกผู้ครบหนึ่ง แม่ลูกเมียครบหนึ่งนะครับ ทางฟาร์มเฮาเป็นงัวส่งฟรี เก็บเงินปลายทางนะครับผม บ่มีมัดจำจักบาทนะครับ มั่นใจได้เลยครับผม ได้งัวแท้แน่นอนนะครับ บ่ถืกต้มถืกตั๋วโกงกินมัดจำแท้ๆ นะครับ สนใจก็โทรมานะครับผม 0843211599 นะครับผม พิกัดคอกตั้งอยู่บ้านดูใหญ่ ตำบลหนองแคน อำเภอปทุมรัตต์ จังหวัดร้อยเอ็ดนะครับ งัวคอกเดียวกันอยู่นำกันได้นะครับผม อยู่นำกันได้ ลูกเพิ่นก็นอนนำกันนะครับ กินหญ้า มากินหญ้ากินนมนำแม่ซื่อนะครับผม เชื่องทั้งสองตัวนะครับ เชื่องๆ จับจูงได้นะครับ เป็นเชือกแล้วไปผูกกินหญ้าก็ได้นะครับผม บ่มีของเสียกนะครับหมู่นี้ นะครับ ลูกชายเพิ่นนะครับ หม่องดีก็บอก หม่องบ่ดีก็บอกนะครับ เฮาบ่ได้หมกเม็ด บ่ได้ปิดบังนะครับ บ่มีหมกเม็ดขายนะครับผม บอกเบิดทุกแนวนะครับ ใส่ความซื่อสัตย์เข้าแลกเอานะครับผม งัวเฮา เฮาบ่ได้เป็นฟาร์มยงฟาร์มใหญ่คือเพิ่นนะครับผม มีงัวหลายๆ ตัว เอาเข้ามาทีละสองสามสี่โคมนะครับ พอได้เปิดแบ่งพี่แบ่งน้องไปราคาถูกๆ นะครับผม ส่งปลายทาง ส่งฮอดหม่องฮอดคอกจั่งจ่ายเงินเทื่อเดียวนะครับผม บ่ต้องไปยุ่งยากหารถหาหยังมาขนเอายากนะครับ เฮาจัดส่งให้เรียบร้อยฮอดคอกเลยนะครับ ก็ให้พี่ให้น้องนะครับ เบิ่งนำกันดีๆ นะครับ ผู้สิซื้อผู้สิเลี้ยงนะครับ ให้มักนำกันนะครับ ให้มักนำกัน มันยังบ่มีปัญหานะครับผม มาเปิดแบ่งพี่แบ่งน้อง ราคาถืกๆ นะครับ หรือว่าเห็นสมควรส่ำใดนะครับ มีงบส่ำใดโทรมาเว้ากันได้นะครับผม คันบ่ขาดเหลือกันหลายนะครับ ก็ซอยๆ ก็สิได้แบ่งกันนะครับผม บ่ยากนะครับ ขอให้มักนำกันนะครับ ขอให้มักนำกัน ใกล้ๆ เฮาก็ส่งนะครับ ไกลกว่า 200 โลเฮาก็ส่งนะครับผม ตั้งส่งฟรีเบื้องต้น 200 โลนะครับ ไกลกว่านั้นก็ตามตกลงกันครับ ตามตกลงกัน บ่ยากครับ บ่ยาก สนจิตสนใจก็โทรมานะครับ 0843211599 นะครับผม สำหรับมื้อนี้ก็มาฝากแบ่งพี่แบ่งน้องไว้ส่ำนี้นะครับ คันอยากเบิ่งคลิปแบบรอบๆ ตัวมากกว่านี้ก็คลิปยามมื้อเช้ามีอยู่เด้อครับผม คลิปยามมื้อเช้ามีอยู่ ไปเบิ่งได้นะครับ อันนี้ก็มารีวิวให้เบิ่งอีกรอบหนึ่งนะครับผม สำหรับมื้อนี้ก็ขอกราบสวัสดีครับ